สวัสดีจ้าพี่น้อง สวัสดีครับ มากินข้าวแลงกับอีหล่าเด้อจ้า มื้อนี้เมนูอีหล่ามีเมนูอาหารจานเดียวพี่น้อง นี่ยำไข่มดแดง พ่อบ้านเพิ่นยำให้อีหล่ากิน หรือว่าก้อยไข่มดแดง ก้อยไข่มดแดงพี่น้อง อีหล่าไป จะผักกระโดน ไป แหย่หว่างค่ำน่ะ อีหล่าบ่ได้ถ่ายให้พี่น้องเบิ่ง ฟ้าวแหย่ค่ำอีหลี 4 โมงแลงพุ้น คึดอยากพี่น้องก็เลยเอามาก้อย ข้าวเหนียวฮ้อนๆ กับ กับข้าวเหนียวฮ้อนๆ อีหล่ากับลูกชายกินข้าวต้มพี่น้อง ข้าวต้มบ่มีน้ำ ต้มจนแข็ง มากินนำกันเลยจ้า โอ้ หลายใหญ่หั่ง ใส่เลยบัด ผักกระโดน ผัก ตอนแห้งหลายมันจะกระเด็นใส่พี่น้อง บังจนหลายโพดผัก มาเด้อ มาเด้อ มาม่วน ม่วน ห่อเลย ผักใส่ ห่อเลยพี่น้อง นี่ ม่วนไข่มดแดงพี่น้อง กิน ห่อที่ผักกระโดนเลยพี่น้อง ยำไข่มดแดงกับไข่ต้มพี่น้อง กับข้าวต้ม เข้ากันบ่ กินเบิ่งดู แตกเปาะ แตกเปาะเลยพี่น้อง อีหล่าก้อยสดเด้อ อีหล่าบ่ได้คั่ว พ่อบ้านเพิ่นบ่ได้คั่ว อีหล่าบ่ได้ก้อยดอก พ่อบ้านก้อย ครับ แซ่บ พ่อบ้านอีหล่าลาวเฮ็ดแนวกินแซ่บกว่าอีหล่า หมดเลยเฮ้ยผักนี่ นั่งแล้ว บ่ นี่พี่น้อง ม่วนเลยพี่น้อง เมี่ยงไข่มดแดง เมี่ยงไข่มดแดง เกี่ยวข้าวแลง เกี่ยวข้าวแลง แซ่บๆ ผักมาเสริมอีกพี่น้อง พริกหน่วย หมูได้หมูมาแล้วลูก แม่ตักหมูให้ พริกหน่วยมาเสริมก่อน มาจวดปานใด มันได้เผ็ดๆ ศอกบักหล่าอี ศอกสิจับปาก ห่ออีก รอบนี้ใส่ลูกโดดนำ หอมกระเทียม ไป แซ่บพี่น้อง ข้าวแลง ข้าวแลงจริง ๆ ข้าวแลง ข้าวเดิก ยำเบิ่งมันเป็นเลือไข่ ไข่มดแดงหรือกระเทียม เยี่ยม มันเล็กเท่ากันไง กินกับข้าวต้ม กินกับข้าวต้ม กินยำไข่มดแดงกับข้าวต้มพี่น้อง ต้องโดดจวดอีกเด้อพี่น้อง แสงบ่ให้อีหล่า อีหล่าดำบ่ แสงคือบ่ให้ กินดีๆ เดี๋ยว พ่อเอาผักใส่จานนี่จ้ะ หนูยังไม่เห็น พ่อเอาผักบังไง ก็สิมักแท้นี่ มันยังคุยแล้วพี่น้อง ช้อนตักติดคอ พูดยาก เน้นๆ เลย คำใหญ่ๆ เลยพี่น้อง แซ่บบ้านเฮา กินง่ายๆ อยู่ง่ายๆ พี่น้อง จวดอีกก่อน ลูกโดด แล้วกินก้อยไข่มดแดงต้องจิพี่น้อง ผักกับ เอาใส่ใบยอดกระโดน มาเด้อพ่อใหญ่แม่ใหญ่ลุงป้าน้าอา พี่น้อง มากินข้าวแลงกับยำไข่มดแดงกับอีหล่า ไข่หวานๆ ก้อยสดๆ ก้อยสดเนี่ย หวาน บ่เฮ้ย หวานเจี๊ยบอ่ะ ก้อยสดจะหวาน แล้วแต่คนมักหวาน ชอบแบบสุกนะ แบบสดมันจะหวานกว่า พี่น้อง หอมแม็กกี้จะได้อร่อย เน้นๆ ไข่เน้นๆ พี่น้อง เอานี่ เอาแม่ พอแล้ว อันนี้หมูนี่ เอา แม่ตักหมูมาเผื่อด้วย แซ่บๆ นำกันเด้อพี่น้อง อาหารชั้นสูง อีหล่าสิไปแย่ให้เบิ่งอีกอยู่พี่น้อง อีหล่าบ่ได้ไปแย่ให้เบิ่งหลายมื้อเลยเด้ พี่น้อง เอาให้เบิด แซ่บขนาด เต็มจุกโหลกนี่เลย เต็มจุกโหลกเลยบ่ สมกับอยากยังเนาะ เฮามักเนาะ อิ่มแล้ว อิ่มแล้ว ครับ กินน้ำ ตัวน้อย นี่เดี๋ยวหนูน้ำ หนูไปกินน้ำเย็นก็ได้ ของแม่น้ำไม่เย็น หนูไปกินน้ำเย็น กระติกมาเลยลูก นะพี่น้อง แซ่บๆ ไก่เบิดแล้ว เอาพ่อ กินให้หมดเลย เป็นส่วนให้เบิดเลย กินหน่อยๆ นะก็แสบท้องนะ ผักเบิดอ่ะ ห่อกะเบิดไป จนเจ็บคอ ปิดท้ายรายการซะเนาะ แขนอีหล่าปานแขนผู้ชายโลด เบิดละ อ่ะ อิ่มแล้วพี่น้อง เกลี้ยงตับ แซ่บแฮง ก้อยไข่มดแดงเกลี้ยงตับ ผักกะเกลี้ยงตับพี่น้อง แซ่บ พ่อบ้านอีหล่านี่เฮ็ดแนวกินแซ่บอีหลี คลิปอันนี้กินก้อยไข่มดแดง ฝากไว้ส่ำนี้ล่ะพี่น้อง อย่าลืมกดไลค์ กดแชร์ กดติดตามอีหล่าเด้อจ้า ขอบคุณค่ะที่ติดตามอีหล่าค่ะ ขอบคุณค่ะ ขอบคุณครับ ทั้งไทยทั้งต่างประเทศเด้อค่ะ ขอบคุณมากๆ ค่ะ บ๊ายบาย